మీరు సుమారుగా ఎన్ని సంవత్సరాల క్రితం ఇది గేదెని తీసుకున్నారు ఇతను డాక్టర్ గారు? దగ్గర దగ్గర 2-3 సంవత్సరాల నుంచి. 2-3 సంవత్సరాలు. ఇప్పటి వరకు ఎన్ని గేదెలు కొన్నారు? మా ఒక 5-6 కొన్నాం. 5-6 కొన్నారు. 5-6 గేదెల్లో ఏమన్నా ఒకటన్నా రెండన్నా డిఫెక్ట్ వచ్చినాయి తీసుకెళ్ళి? డిఫెక్ట్ ఏం రాలేదండి. పేరు తీసుకున్నంత వరకు అంత బాగానే ఉంది. చెప్పిన పాలలో ఒక 1/2 లీటర్ అలా తేడా అనేది, ఒక 1/2 లీటర్ అటు ఇటు కామన్. అది ఏదన్నా ఫాల్ట్ ఏదన్నా వచ్చినా ఏదన్నా చిన్న ఏదన్నా సలహా తీసుకుంటాం. ఫోన్ చేసి సలహా తీసుకుంటాం. మళ్ళీ ఈయన అక్కడికి వచ్చి చూడమన్నా చూస్తారు. అంటే మీకు ఆన్లైన్ లో చూపించి అమ్ముతారు. అవి ఇక్కడికి వచ్చాక వాతావరణం మారింది, అక్కడ వాతావరణం వేరు, ఇక్కడ వాతావరణం వేరు. అలాంటి టైంలో 1-2 రోజులు కొంచెం లేట్ గా తీసుకుంటే వెంటనే తీసుకెళ్లాలా, లేకపోతే వెంటనే అవసరం? మన 2 రోజులు చెక్ చేసుకుని అయినా మళ్ళీ ఇలాగే ఉంటే ఫోన్ చేస్తే డాక్టర్ గారు రెస్పాండ్ అవుతారు. మనకి దానికి తగ్గట్టు మెడిసిన్ వాడతారు. అన్ని బాగానే చూసుకుంటారు. మీ ఊరు పేరు చెప్తారా? మాది అంగలకుదురు అండి, తెనాలి మండలం. తెనాలి మండలం, అంగలకుదురు, గుంటూరు జిల్లా. గుంటూరు జిల్లా. ఎందుకంటే ఎవరికన్నా ఏదన్నా డౌట్ ఉంటే ఇక్కడ రాకుండా వచ్చి నీ దగ్గరకు వస్తారు. వాస్తవా కాదు అసలు అనేది ఏంటంటే రైతు అనేది నష్టపోతాడు. తనకు ₹1,00,000 అని 50,000 చాలా పెద్ద అమౌంట్. కానీ ఒకసారిగా 50,000 ₹1,00,000 పోయినంటే తన బాధ చెప్పుకోలేండి. ఇప్పుడు పోతే ఒక ₹100 200 అవుతాయి. మీ దగ్గరకు వస్తే వాస్తవాలు తెలుసుకొని తర్వాత కాంటాక్ట్ అయ్యి, ఇప్పుడు ఏంటంటే మనకి జనరల్ గా మనకు నాటి దొరికేది ఎంత ఉంటుంది సుమారుగా? 3 లీటర్లు 4 లీటర్లు, అది 60-70,000. అంత మించి కావట్లేదు. సాగరీ అది అవుతుంది. దానా ఖర్చు తప్పట్లేదు. ₹1 పెట్టుకుని ఇంకో రూపాయి లాభం అనేది ఉంది. ఇప్పుడు మీకు 4 గేదెలు తీసుకున్నారు ఎక్కడి నుంచి? 4-5 అవి పడ్డల రూపంలో మళ్ళీ వచ్చి నిలబడినాయా? నాకు దూడ ఇప్పుడు పడ్డ దూడ వచ్చింది. మిగతా కొద్దిగా దున్నలు వచ్చినాయి. బయట అమ్మేసి మళ్ళీ చూడలేని 4-5 నెలలు చూడలేను. మళ్ళీ దానికి క్రాసింగ్ ఎలా చేపిస్తున్నారు మీరు? మేము ప్రాసెసింగ్ ఇక్కడ నుంచి వేరే వాళ్ళ నుంచి 7 తీపిచ్చి. వేరే వాళ్ళ నుంచి 7. ఇదే ముర్రా జాతి లేదా నార్మల్ వేరే? ముర్రా జాతి. ఈ రాజు 2 అని 7 ప్రకారం మనం తెప్పించి చేపిస్తున్నాం. అంటే తనకు కూడా 7లో అనుభవం అయితే ఉంది డాక్టర్ గారికి. తన సలహాలు కూడా ఇస్తాడా? మేము కూడా ఫోన్ చేసి ఏది తీసుకోమంటారంటే డాక్టర్ గారు కూడా చెబుతారు. ఏ 7 మంచిదో తీసుకోమని. ఇప్పుడు ప్రస్తుతానికి రాజు 2 వాడమంటున్నారు. రాజు 2 వాడమంటున్నారు. రాజు 2 వాడుతున్నారు. ఈ రోజు తనకు కొని పెట్టడానికి వచ్చారు, ఇంకేమన్నా మీరు ఏమైనా తీసుకెళ్తారు? మా కుర్రాళ్ళు మా దగ్గర తిరుగుతూ ఉంటాడు. మీ దగ్గర తిరుగుతూ ఉంటాడు. కొత్తగా ఫీల్డ్ లోకి వచ్చాడు. అంతకుముందు మామూలు నా టీం అయిపోయాడు. ఇప్పుడు బూరీ కావాలి నాకు అని గొడవ చేస్తుంటే కన్సల్ట్ అయితే డాక్టర్ గారిని, ఖాన్ గారు అని చెప్పి అతను మాట్లాడితే ఆయన డాక్టర్ గారితో మాట్లాడి ఇప్పించాడు. మీరు తీసుకున్నటువంటి ముర్రా జాతి గేదెలు అయితే ఉన్నాయా, అవి ఈయన దగ్గర నుంచి ఎన్ని నెలల వరకు మీకు పాలు అనేవి ఇస్తున్నవి? మాకు ఇప్పుడు 7 నెలల 6 నెలల సూడి వరకు ఇస్తుంది. 7 నెలల 6 నెలల సూడి వరకు అయితే వచ్చింది. అంటే ఈయన తర్వాత 3 నెలలు, ఆ 3 నెలల తర్వాత ఇంకొక 7 నెలలు, మొత్తం 10 నెలలు. 10 నెలలు అయితే సమృద్ధిగా పాలు అయితే అవసరం. ఇంకా అటు ఇటుగా అయితే 1-2 లీటర్లు ఇచ్చేటప్పుడు మీరు ఆపేస్తున్నారు. మొన్న దాన్ని మేము కావాలని ఆపేసాం. 8 నెలలు వచ్చేసింది, మేమే కావాలని ఆపేసాం. అంటే 3 సంవత్సరాల నుంచి తనతో రిలేషన్ అయితే కొనసాగుతుంది. ఎటువంటిది అయితే ఇబ్బంది అయితే లేదు. అంటే ఇబ్బంది లేకపోతే మళ్ళీ వస్తారులే. ఏంటంటే రూపాయి మనం అయితే నష్టపోతాం, పక్కన తీసుకొచ్చేటప్పుడు ఇంకా మనకు భయం అయితే ఉండిద్దా లేదా? అందులో అతను కొద్దిగా పేద అతను, అందుకని అతని కోసం మేము రావాల్సి వచ్చింది. ఓకే సార్, థ్యాంక్ యూ సార్, చాలా ధన్యవాదాలు మాతో మాట్లాడుకున్నందుకు.